무지개 연못의 수호신님, 우리들은 왜 바보나 겁쟁이로 태어났어요? 연못의 주민들이 우리들을 바보 개구리라 비웃어요. 무지개 연못의 수호신님, 우리들을 똑똑한 개구리로 만들어주세요. 부탁드려요. 야, 바보 개구리 얼간아! 아무리 무지개 연못의 수호신께 빌어도 너희들의 바보병은 고쳐지지 않아. 죽었다 살아나면 고쳐질까? 수호신도 신이란 말이야. 신은 소원을 들어준다고 아빠께서 말씀하셨다고. 그래서 널 바보라고 하는 거야. 이 세상에 신이 어디 있어? 넌 신을 본 일이 있냐? 그게 본 일은 없지만. 그것 보라고. 야, 얼간아, 너의 수호신상한테 주먹질을 해봐라. 신이 정말 있다면 넌 벌을 받게 될 거야. 그래 해봐. 네가 벌을 받으면 우리가 믿을 테니까. 그런 짓 하기 싫어. 겁장이 녀석, 해봐! 빨리 수호신상을 때려봐. 누가 온다. 아니, 너희들 또 장난치는구나. 아름이 보고 있었구나. 약자를 놀리는 건 비겁한 짓이야. 우린 무지개 연못에 수호신이 있는지 알아보고 있는 중이야. 얼간이는 믿고 있잖아 글쎄. 진짜로 있어. 정말이야. 나와 왕눈이가 만난 일이 있어. 뭐라고? 그럴 리가 없어. 정말이야. 언니가 도롱뇽기에 습격당했을 때 우리들을 도와주었어. 굉장히 크고 굉장히 힘이 센 신이었어. 잡았다 이 개구리 녀석. 나한테 독버섯을 먹였지 은혜를 갚아주마 이놈아. 나는 이 연못의 수호신이다. 살려주세요. 잘못했어요. 애들의 용기를 봐서 오늘은 용서해주겠다. 거짓말이야. 뭔가 잘못 본 걸 거야. 둘 다 어떻게 된 거 아니야? 정말 봤다니까 그래. 믿지 않아도 좋아. 그렇지 왕눈이? 치, 수호신이 진짜로 있다면 난 벌을 받게 될 거야. 예! 자 벌을 내려봐. 큰일 날 뻔했다. 예. 왕눈이 잘못을 빌고 돌아가자. 무지개 연못의 수호신님 용서해 주세요. 저들의 잘못을 용서해 주세요. 그리고 아로미와 놀더라도 아무도 말하지 않도록 해주세요. 부탁드려요. 아니? 나한테 무지개 연못의 수호신이 벌을 내릴지도 몰라. 어떻게 하지? 얼간이가 이야기하는 것이 정말일까요? 겁장이가 하는 말을 믿을 수가 있어야지. 물결 지는 걸 보고 괴물로 생각을 할 모양이지 뭘. 아니에요. 어제 이 연못에 붕어들이 놀러 왔었는데 오늘 보이지 않는 것이 이상하단 말이야. 그럼 역시 괴물에게 먹혔단 말이군요. 그렇다고 생각할 수밖에 없어요. 설마 밖으로 나온 것은 아니겠지. 아빠, 무엇이 설마예요? 이? 아니다 아무것도 아니다 아루미. 얼간이가 참고대라도 한 거겠지.
무지개 연못을 순찰했습니다만 이상은 없는 것 같은데. 역시 얼간이가 잘못 본 걸 거야. 쓸데없이 놀랐구나. 아롬이 빨리 학교에 가도록 해라. 아침부터 웬 소동이라? 자, 갑시다. 그렇지만 할아버지, 부모들은 어떻게 됐어요? 알 수 없다. 어젯밤에 사라져 버렸으니까. 이상하다. 이거 밤에는 조심해야 한다. 네. 이 무지개 연못에 괴물이 나타나다니 믿을 수가 없어. 아니, 아빠, 못 보던 아이들이로구나. 무슨 일이니? 저 형, 우리 아빠 혹시 못 봤어요? 네? 너희들은 누구니? 우리들은 전기뱀장어 어린이에요. 전기뱀장어? 네, 아빠와 함께 바다에서 왔는데 이 연못에서 헤어져 버렸어요. 아빠! 어디 계세요? 미아가 돼버렸구나, 가엾게도. 형, 이 연못을 잘 알겠죠? 우리 아빠를 찾아줘요. 그래. 또 헤어지지 않도록 날 따라와라, 모두들. 고마워요. 아이고, 별말을 다 하네. 그게 뭐냐? 미안해. 우리들 몸에는 전기가 흐르고 있어요. 기뻐하거나 화를 내고 나면 찌릿찌릿해져. 아이고, 깜짝 놀랐다. 우리들은 아직 꼬마니까 찌릿하는 정도지. 아빠 같으면 큰 동물이라도 단번에 죽고 말아요. 굉장히 무서운 아빠로구나. 가엾은 전기뱀장어 어린이들을 위해 왕언니는 열심히 찾아다녔지만은 저녁 때가 돼도 아빠 뱀장어를 찾을 수가 없었습니다. 무지개 연못은 점점 어두워졌습니다. 아빠, 돌아오세요. 어휴, 어떻게 하지? 이봐, 전기뱀장 아저씨 못 봤니? 그런 이상한 물고기 본 일 없는데. 난 밤이 되면 무서우니까 돌아간다. 그 괴물이다! 수호신이다! 아니야, 괴물이야. 아니라니까. 나를 살려준 그 수호신이란 말이야. 그렇다. 수호신께 부탁해서 아저씨를 찾아달래야겠어. 정말이야, 형? 안 돼. 부모들처럼 잡아먹히게 돼. 그만둬. 저리 비켜. 그러니까 바보라고 하는 거야. 자, 가자. 나는 어떻게 돼도 몰라. 수호신님! 수호신님! 아이고, 모두 잡아먹혔다. 어떻게 하지? 수호신이 잡아먹었다. 이런 일이. 그러니까 내가 말했잖아. 내가 그랬지? 그놈은 괴물이라니까. 장치라. 찾았구나, 장치라. 아빠다. 아빠! 무슨 일이냐? 모두 어디에 있니? 응? 모두 괴물에게 잡아먹혔어요. 뭐라고? 저 청개구리가 괴물을 수호신이라고 해서. 네가 우리 아이들을 속였단 말이지? 아니에요. 그렇지가 않아요. 그러면 어떻게 된 거냐? 아이들이 괴물에게 잡혀 먹혔잖아. 진짜 몰라요. 수호신이라고 믿고 있었어요. 그런데
그러냐, 알았다. 이렇게 된 이상 그 괴물을 찾아 반드시 복수를 해야겠다. 왕눈이 무슨 일이야? 아무것도 아니야. 괴물 때문에 걱정하고 있는 거야? 걱정 마. 무지개 연못의 수호신이 지켜줄 거야. 그런 건 없어. 수호신은 없다고. 아니, 왜 그래, 왕눈이? 수호신이라고 생각하고 있었는데 그건 괴물이었어. 괴물. 왕눈이 무슨 말을 하고 있는 거야? 벌을 받으려고. 지난번에 우리들을 살려줬잖니. 그때는 우연이었어. 그 녀석은 무서운 괴물이야. 싫어. 왕눈이는 벌을 받게 될 거야. 내가 하는 말은 아무도 믿어주지 않겠지만 어떻게 할 거야, 왕눈이? 이대로 있으면 무지개 연못이 발칵 뒤집힐 텐데. 그 녀석을 쳐부술 방법이 없을까? 상대는 큰 맥이야. 개구리는 10만 마리가 덤벼도 이길 수가 없대. 너 진짜로 바보구나. 네 말이 옳아올거나 내가 바보였기 때문에 전기뱀장 어린이들을 어떻게 해야 하지, 난? 애기 수호신님, 무지개 연못의 표면으로 나타나시다니요. 그렇게 하면 아니 되옵니다. 만약 무지개 연못 주민들이 알게 되면 이 연못을 떠나버릴 것이옵니다. 그러니까 내가 밤에만 나가는 게 아니냐. 아침부터 밤까지 이 구멍 속에서 견딜 수가 있어야지. 때로는 나가고 싶어진다. 그것도 그렇겠지만은 좀 참아주시지 않으면은 지가. 그리고 나는 무지개 연못 주민들에게는 손대지 않고 있다. 외지에서 온 붕어나 전기 뱀장어, 그 뱀장어 맛이 괜찮은 것 같았어. 지금부터는 좀 삼가해 주십시오. 무지개 연못 주민에게서 식량을 걷기가 힘들게 됩니다. 시끄럽다. 네가 먹이를 많이 가지고 온다면 구태여 내가 나갈 이유가 없다. 네가 나와 통하고 있다는 걸 알면 아니, 그걸 말은 제발. 그렇다면 먹을 것을 더 많이 가지고 오너라. 투투. 아니. 괴물이 나오지 않는데요, 아빠. 나의 800볼트 전기는 말도 죽는다는 것을 알고 달아난 모양이지. 이게 뭐냐? 무슨 일이야? 아빠가 이 통 속에 갇히셨어요. 응? 이대로 물속에 갇혀있게 되면 숨을 못 쉬어서 돌아가신단 말이에요. 물고기가 물속에 있는데 죽게 되다니? 형은 몰라서 그래. 전기뱀장어는 15분에 한 번씩 공기를 호흡하지 않으면 죽게 된다고. 그래? 이건 안 되겠다. 모두가 형 탓이야. 벌써 바다에 돌아가 있어야 하는 건데. 그런데 이렇게 됐으니 아빠가 돌아가시면 원수를 갚을 수가 없잖아. 전기를 낼 수 없으면 끝이란 말이야. 어떡해? 그러니? 아빠! 그래 해보자. 나에게 좋은 생각이 있어. 그 괴물을 쳐부수겠다. 네 아빠도 구출하고 말이야. 응? 어떻게 하는 건데? 아빠는 아직 괜찮으시니? 그렇게 하고 있는 사이에 시간은 점점 가버린단 말이에요. 이제 다 됐어. 조금만 기다려. 아빠, 조금만 참으세요. 힘을 내세요. 멍치나,
숨이 가빠지고 있다. 빨리. 조금만 참으세요, 아빠. 참으세요. 저 청개구리를 믿어도 될까? 아빠, 힘을 내세요. 수호신 아니야. 괴물이 나타난 것은 이 근처였지. 어? 우토에게만 발견되지 않아도 된다. 역시 살아있는 것을 먹는 것이 맛이 있으니까. 엉터리 수호신아. 에이, 어디선가 본 일이 있는 꼬만 틀림없이 무지개 연못의 놈이다. 나를 잘도 속였겠다. 이 녀석. 무지개 연못 놈들은 용서해주려고 했지만 너만은 안 되겠다 이놈. 이 건방진 놈, 나한테 감히 바보라고 계속 가라. 아빠, 이제 다 됐어요. 조금만 기다리세요, 네? 아니 이게 뭐냐? 저놈이냐? 아빠, 하실 수 있어요? 좀 떨어져라. 잘 봐둬야 한다. 이 매기놈, 내 아이들의 원수 녀석. 받아라! 힘만 있었으면 단번에 끝을 냈을 텐데. 아빠! 아빠! 아빠, 돌아가시면 안 돼요, 아빠! 아빠! 일어나세요! 돌아가시면 안 돼요, 아빠! 아저씨 때문에 괴물이 어디로 온가로 달아났는데요. 형이 조금만 빨랐으면 아빠는 살 수 있었을 텐데. 모두가 형 때문이야. 수호신이라고 해서 신이라고 했기 때문에 동생들이 잡아먹히고 말았어. 그 때문에 아빠까지 괴로움을 당하시고 전기를 넘어서서 지금 이렇게 돌아가시게 됐단 말이야. 진짜로 신이 있다면 아저씨를 살려줄 텐데. 아빠. 수호신님, 진짜로 있거든 도와주세요. 네, 부탁드려요, 수호신님. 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 장치라. 살았다. 아저씨가 살아나셨다. 아빠. 수호신님, 감사합니다. 진짜로 수호신은 있는 거야. 나의 소원을 들어주셨어. 고맙습니다. 그러니까 말씀드렸지 않습니까, 이브? 다시는 수면에 나타나지 말아 주십사 하고 말입니다. 가고 싶어도 이렇게 괴로워서는 갈 수 없다. 나는 물통이 겁난다. 저런 혼이 난 모양이로구나. 이것으로 일단락된 셈이야.
난 믿고 있어. 또 그 소리냐 바보야. 신은 없어. 다른 사람에게는 힘을 빌려준다고. 신은 있어. 그렇지만 주먹질을 한 얼간이도 돌을 찬 우리들도 벌을 받지 않았잖아. 맞아. 역시 아무데도 신은 없는 거야. 벌을 내려라. 벌을 내려라. 헤헤, 이것 봐. 아무렇지도 않잖아. 진짜로 벌을 받게 될 거야. 신이 있다고 어디야? 벌을 받았어. 소신님. 벌을 받은 거야. 장치라. 그럼 광돈이 형 안녕. 잘 있거라. 안녕. 안녕. 마미니 소신을 믿는 거지? 믿어. 그리고 아롱이도 믿어. 정말?